ยายนะเจ้า ป้อหลวงตาแม่หลวงราม วงศ์สมศักดิ์เจ้า นี่เปิ้นเป๋นป้อเป๋นแม่ แล้วก็ยังจะกึ๊ดกิ๋นดาตานไปหาป้ออุ๊ยแว่น แม่อุ๊ยชุม แก้วประภานะเจ้า อันนี้เปิ้นเป๋นญาติมิตรปี้น้อง ผู้หลักผู้ใหญ่ตังสายตังปี้หนานอันนะเจ้า ไปปอปอ เปิ้นจะตานไปหาป้อหลวงกุ๊ก แม่หลวงติ๊บนะเจ้า สายอินต๊ะเจ้า แล้วก็ยังมีแม่หลวงแก้ว วงศ์ชมพู ป้อบุญเท่ง สายวงศ์เปี้ยนะเจ้า พร้อมกับนายทวี สายวงศ์เปี้ย หรือว่าไอ้เอนะเจ้า จ้างซอจะขออนุญาตเอ่ยจื้อเอ่ยนาม หื้อเปิ้นได้มาฮ่วมก๋านฮ่วมงาน มาฟังจ๊อยฟังซอบทเมื่อเจ๊านี้เลยนะเจ้า ฟังซอกั๋นเน่อ ปี้น้อง กก อะไรเป๋น กก เกากิ่ว ยกมือไหว้เจ้าบ้านนะเจ้าจองของ หื้อคุ้มครองไว้เจ้าเด่นเจ้าตี้ จะไหว้แผวเต๊าตังสี่ ฮักษาปี้ก้อยปี้ก๋าง นำไหว้ฮักษาปี้น้องและจ้างซอจ้างซึง เปิ้นจะได้ทำบุญจัดป่อยครั้งนี้ จะไหว้ธรณีเจ้าตี้ เต๊าตังสี่เป๋นสักขีพยาน กิ๋นกิ๋นตานตานครั้งนี้ เอาอานาปี้เปิ้นมาพร้อมใจ๋กั๋น ขอเจิญต้านได้มาฟัง งานป่อยข้าวสังข์จัดงานครั้งนี้ ช่วงนี้เมื่อเจ๊าคนก็บ่ค่อยหลาย เปิ้นเมากับข้าวกับน้ำเนาะ บางพ่องก็ตากข้าวกั๋นอยู่นะเจ้า พ่องก็ขนข้าวออกจากกั๋นนา เพราะว่าเขากั๋วฟ้ากั๋วฝน แม่นละ มันแน่ลูก เน่อเจ้า พ่องก็ไปก๋างนาก๋างต้ง ประชาชนมาทำบุญฮ่วมกั๋น วันนี้ก็ป้อน้อยป้อนั้น ป่อยข้าวสังข์จัดกั๋นครั้งนี้ ขอเรียนเจิญมิตรรักสหายตึงญิงตึงจาย ปากั๋นมาตี้นี้ ฟังเสียงซอเสียงซึงเสียงปี่ วันนี้จะร่วมทำบุญ โจคดีก็ตี้ได้มาปะ เหมือนยอดผักละปะแก๋งบ่านุน ทำบุญหื้อได้ฮับผลบุญลวด ขอขอบคุณกลุ่มสตรีแม่บ้าน กิ๋นลาบเมื่อไง ป้อจายไอ้ว่าลำเสียงยัง นี่ละเนาะ จ้างปี่จ้างซอโจทย์แผวลาบจีน เสลียงน้อยๆ เนี่ยมันขม ในเมื่อบ่มีบุญตึงบ่ได้มาปะ ก้นบ่มีธุระคงบ่ได้มาหัน ซอเขตจังหวัดลำปางขึ้นดอยขุนตาล ท่านมาหลายบ้าน มันก็หนาวจริงๆ ลูกแม่ละมิงไอ้จุดปอสั่น นี่แหละนะกว่าจะหันศรัทธาเอาอาปี้น้อง อากาศเริ่มเย็นนะเจ้า ฮักษาสุขภาพกั๋นตวยเนาะ ก็วันนี้ปี้น้องบ้านเฮามีงานดาป่อยข้าวสังข์เขตอำเภอแม่ทะ จ้างซอเฮาได้มาปะ เปิ้นเสียสละมางานจัดหลาย สวัสดีผู้ที่มีเงินเดือนแล้ว น้องไหว้บ่ากองจ้างซอง มาเถิงลำปาง ข้ามน้ำจางมาตำบลบ้านกิ่ว มาจ้วยกั๋นหอบ มาจ้วยกั๋นหิ้ว ปี้น้องบ้านกิ่วนาเป้าลำปาง มีงานเขตอำเภอแม่ทะ เฮาได้มาปะ เฮาได้มาหัน ก็เป๋นหน้าบุญสิงห์คำแจ่มจันทร์ ได้มาหันในงานครั้งนี้ เปิ้นเอาน้ำจางคั่นไว้ ตังเพเป๋นบ้านกิ่ว ตังปู๊นเป๋นป่าตันนะอ้ายเน่อ อ๋อ แล้วจะจวนเอาปี้มาจ้า สวัสดีเจ้า สวัสดีครับ มากิ๋นตานบ้านเฮาได้เกิด ดีล้ำเลิศงานป่อยข้าวสัง เมินแล้วเฮาบ่ได้ปะกั๋น ก็วันนี้แจ่มจันทร์ขอสวัสดีเจ้า สวัสดี อปพร วันนี้จ้างซอมาตึงหนุ่มตึงเฒ่า อย่าแหกเว้ยเฮ้ย เปิ้นมาเถิงตะเจ๊ามาหาข้าเจ้า ในงาน อปพร เปิ้นจะมาดูรถ จริตเครือยศจังแม่นเหมือนกั๋น เพราะว่าเมินแล้วบ่ได้มาหัน วันนี้กี่งานตี้บ้านนากว้าว บ้านกิ่วบ้านเฮามีงาน แจ่มจันทร์ขอบคุณอ้ายปี้ นี่แหละเนาะ อปพร ก็มาแหกมันแล้ว หมาน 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 เกรงใจ๋ก็เกรงใจ๋ สตางค์ก็ใค่ได้เฮ้ย บึดมาหำเน่อ นายมอน อปพร จากเขตนากด ตระกูลเครือยศบ่ตึงบ่ละกั๋น วันนี้บ้านเฮาเปิ้นมีก๋านมีงาน สิงห์คำแจ่มจันทร์ขอขอบคุณเจ้า ปี้น้องลำปาง เปิ้นบ่ลืมของเดิมของเก่า นี่แหละน้อง น้องแหละนะ ขอบคุณเน่อ ปพร นะครับ ขอบคุณเจ้า หายห่วง รุ่นนี้รุ่นบ่กั๋วเมีย ปลาสลิดเนาะ เจ้า โอ้ สลัด ไปอ่าน เปิ้นจื้อสลัด ไปอ่านเปิ้นสลิดเลยแม่ สุมาเน่อ ลอน ขอขอบคุณ อปพร บ่าเดี่ยวว่าจ้างซอได้คน 20 บาท วันนี้มันก็ดีขนาด 20 บาทมันอะหยังมา มา จักปี้บ่หมาน จักปี้บ่ได้ มันเอาหัวจูมันมานักๆ เน่อ ก่อนตอนนี้ว่ามันเต็มลงเสี่ยวนี่ เน่อเจ้า น้ำใจ๋ อปพร บ่าเดี่ยวว่าจ้างซอได้คน 20 บาท จ้างปี้ก็เอาไม้มาก้า บ่ได้สักบาท จ้างปี้จ้างซื้อ บึดจะแบ่งเขาคน 2 บาท เอาไม้มาก้าบ ก็เอาไม้มาปึง ตึงบ่ว่าจ้างปี้จ้างซื้อ เขาบ่มีบุญ บ่ได้กำแหมแล้ว จะไปว่าเขา แหมเบอร์ใครได้กำใบร้อยแหมซ้ำ เออ แต่เนาะ จะไปคนนะแจ็คเนาะ ไอ้หนุ่ม ไอ้หนุ่มยิ้มหน่อย ขอขอบคุณรางวี่รางวัล เอามาปั๋นตะวันตอนควาย เน่อเจ้า กู้เฝ้าว่าเป๋น วันดี ก็วันนี้จ้างซอลุกแต่เจียงใหม่ ขอยกมือไหว้ ขอไปมือสาน สวัสดีปี้น้องลูกผาน ได้มางานตี้บ้านนากวาว บ้าน กิ่ว แม่ทะ ลำปาง เปิ้นมีก๋านมีงานประเพณีของเก่า จริง หลินฟังซองอะ แหละเนาะ ประเพณีของเดิมของเก่า คนเก่งคนเฒ่าอนุรักษ์ส่งเสริม จ้างซอของเก่าของเดิม จ้วยกั๋นต่อเติมมาตังนี้ไปแน่ วันนี้ได้มาฮู้มาหัน คนฟังปู่ลุงแม่ป้า ละอ่อนต้อนแต้น มายืนตังหน้า หลานจ๋า หลานจื้ออะไร จื้อหยังครับ สวัสดีคนแก่คนเฒ่า พ่องก็มาเจ๊า พ่องก็มาขวาย ปื้นก็บ่ม่วงเป๋นส่วน นอในตึงยิ่งตึงใจ๋ กิ๋นหวานต้านต้ม เป๋นนาบุญและวาสนา ได้หันหน้าหันต๋าศรัทธาปี้น้อง ม่วนเด้อ เชย วะ ก็ได้หันหน้าปี้น้อง วันนี้มาพร้อมงานปอยข้าวสัง เสียงข้าเจ้าบ่ดัง ขอจะไปรำคาญ เป๋นหวัดอยู่พ่อง เสียงเจ้ามันบ่ปอใส ติดหวัดติดไอ เพราะบ่ได้พักผ่อน ก็มาหันศรัทธาปี้น้อง เปิ้นเกียมความพร้อมงานบุญ ก็เปิ้นว่ากิ๋นข้าวก็หื้อมันลำปาก เปิ้นว่าเคี้ยวหมากบ่หื้อมันจ๋างปูน ปี้น้องเปิ้นจะได้ทำบุญ ขอขอบคุณละตึงหนุ่มตึงน้อย มีงานแล้วก็ยังบ่ปอ มีแผวจ้างซอ มีแผวจ้างจอย จริงเลยเนาะ เสียงปี้เสียงซึงจ้างซองจ้างจอย ป้อนานะป้อน้อยเปิ้นได้เกียมมาของกิ๋น ขอบคุณแม่ศรีนวล ป้อทวิน จากใจ๋จริงนี่ก็คือเจ้าภาพ วันนี้มีก๋านมีงาน บ่หื้อจ้างซออดกั๋นอดอยาก เจ้าภาพเปิ้นใจ๋ดีขนาด มีตึงลาบเลี้ยงหมู่จ้างซอ ลุงทวินพร้อมกับป้านวล ได้เจิญจวนเปิ้นก็โทรไปขอ ติดต่อเอาคณะจ้างซอ ตึงบ่แป๋งหน้างอ ใส่คนแก่คนเฒ่า อนุรักษ์กั๋นเหมือนแต๊นอ ลวดมาฟังจ้างซอกู้เก่า จิมละเนาะ ก็ไปบ่ปอมีแผวรองนายก จะขอเคารพแผวครูบาอาจ๋ารย์ จะขอขอบคุณรองสุวรรณ ปี้หนานอันเปิ้นก็เป๋นเจ้าภาพ พร้อมกับแม่เลี้ยงสังวร หรือว่าปี้ม่วนตึงบ่หื้อผิดพลาด ฐานะเปิ้นได้เป๋นเจ้าภาพเลี้ยงเหล้าเลี้ยงลาบจ้างซอ หลังบ้านมีเพจจ๊างแกะสลัก เปิ้นจะขอจ๊างสักก่อง รองนายก อบต. วันนี้จ้างซอขอบคุณจัดนัก มีงานเถิงบ่ใจ้งานวัด ยินดีต้อนรับจัดงานตี้บ้าน ขอบคุณเป๋นหลวงเป๋นหลาย ศรัทธาญิงจายเปิ้นจะมาหลายหลัง จริงแลน้อง